ރާއްޖޭގެ މީޑިއާގަ މަސައްކަތް ކުރައްވާ ކޮންމެ ބޭފުޅަކުވެސް މިއަދު ވަރަށް ގިނަ ކަންތައްތަކަށް އެބަ ވިސްނަން ޖެހޭ. ފުރަތަމަ ކަމަކީ، ރާއްޖޭގެ މީޑިއާ މިހާ ބޮޑަށް ހުޅުވާލެވިގެން މިދިޔައީ ވެސް ދާދި ފަހުން. އެހެންވީމަ، ވަރަށް ކުޑަ ދުވަސްކޮޅެއް އަދި ވެގެން މިދިޔައީ. މީޑިއާގެ ދާއިރާއިން ތައުލީމު ހާސިލްކޮށްގެން ނުވަތަ ތަޖުރިބާ ލިބިފައިވާ ނޫސްވެރިން ވެސް ރާއްޖޭގަ ވަރަށް މަދު. ރާއްޖޭގަ ޑިމޮކްރަސީ ވެސް ހަމަ އެހާމެ އާ. މިހެން ގޮސް ރާއްޖެ މުޅިން އާ ކަންތައްތަކެއް އާ ނިޒާމެއް ތައާރަފްވި ދަނޑިވަޅުގަ ނޫސްވެރިންގެ ޒިންމާ ވަރަށް ބޮޑު. އެއީ ނޫސްވެރިން އެބަ ޖެހޭ ރައްޔިތުންނަށް އެކަންކަމުގެ މައުލޫމާތު ދީ ކަންކަމަށް ރައްޔިތުން ހާނުވަން. ހަމައެއާއެކު މި މަސައްކަތް ނޫސްވެރިން މިނިވަންކަމާއެކު، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ އެންމެ ފުޅާ އިމުގެ ތެރޭގަ މަސައްކަތް ކުރާއިރު، ޒިންމާދާރުވާން ޖެހޭ. ޒިންމާދާރު ވެގެން ކަންކަން ކުރީމަ އޭގެ ނަތީޖާ އެންމެންނަށް ވެސް އަދި ނޫސްވެރިޔާއަށް ވެސް ވަރަށް ރަނގަޅުވާނެ. އެގޮތުގަ ބައެއް މީހުން ނުވަތަ ބައެއް ލިޔުންތެރިން ސިފަކޮށްފަ ހުންނަ ގޮތުގަ، ފްރީޑަމަކީ ޒިންމާދާރު ވުން. ލާމެތޮޅު.ކޮމަކީ މި އަތޮޅުގަ ހިނގާ ވަރަށް މުހިންމު ޚަބަރުތައް ވަގުތުން ވަގުތަށް އާއްމުންނާ ހަމަޔަށް ފޯރުކޮށްދޭ ވެބްސައިޓެއްކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. ދެން ދުވަހުން ދުވަހަށް ތަރައްގީކޮށް އާއްމުންނަށް ބޭނުންވާ މައުލޫމާތުތައް ހަމަ ދުވަހުން ދުވަހަށް ވަގުތުން ވަގުތަށް ގެނެސްދޭކަން ވެސް ފާހަގަ ކުރެވޭ. އަދި ލާމެތޮޅު.ކޮމުގެ ތެރެއިން ވަރަށް ގިނަ މައުލޫމާތުތައް ބަހުސް ކުރެވޭނެ ހިސާބަށް ބީދައިން ގެނެސްދީ، އޭގެ ރަނގަޅު ގޮތް އާއްމުންނާ ހަމަޔަށް ގެނެސްދެވޭކަން ވެސް ފާހަގަ ކުރެވޭ އޮންލައިން ނޫހެއްކަން ވަރަށް ބޮޑަށް މި ފުރުސަތުގަ ފާހަގަ ކުރަން. ދެން އޮންނާނީ އެ ކުރާ މަސައްކަތަށް ދެން ޝުކުރުވެރިވުންތާ. ދެން އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތާގަ ރަސްމީކޮށް ވެބްސައިޓް ރަޖިސްޓްރީ ވެގެން އާއްމުންނާ ހަމަޔަށް ފޯރުކޮށްދެވޭއިރު، ގިނަ ދާއިރާތަކުން އާއްމުންނާ ކިޔަވާ ދަރިވަރުންނާ ކުޑަކުދިންނަށް ބޭނުންވާ މައުލޫމާތު ލިބިދެވޭނެ ވެބްސައިޓަކަށް، އޮންލައިން ނޫހަކަށް ލާމެތޮޅު.ކޮމް ވެގެންދާނެ ކަމަށް ވޭތުވެދިޔަތާގަވެސް އާއްމުންގެ މަގުބޫލުކަން ލިބުނު ފަދައިން ކުރިއަށް އޮތްތާގައި ވަރަށް ބޮޑަށް އެކަމަށް ސަމާލުކަން ދީގެން ހުރިހާ ފަންތިއެއްގެ ބޭފުޅުންނަށް އޭގެ ޚިދުމަތް ފޯރުކޮށްދެވޭ ވެބްސައިޓަކަށް އޮންލައިން ނޫހަކަށް ވުމަކީ މުހިންމު ކަމެއް ކަމުގަ ދެކޭތީވެ އެ އުއްމީދު އޮތް ވާހަކަ ދަންނަވަން. ލާމަތޮޅު.ކޮމްގެ ގޮތުގަ މަތޮޅުގެ ޒުވާނުން އިސްނަގައިގެން އަތޮޅާ ބެހޭ މައުލޫމާތުތައް ލިބޭނެ ވެބްސައިޓެއްގެ ގޮތުގަ މި ވެބްސައިޓެއް ހިންގުމަކީ ރާއްޖޭގެ ނޫސްވެރިކަމަށް ލިބިގެންދާނެ ހަމަ ބޮޑު ކުރިއެރުމަކަށް ވާނެ. އެ ކުދިކުދި ރަށްރަށުގަ ހުންނަ އެކަހަލަ މައުލޫމާތުތައް މާސް މީޑިއާގެ މި ހަރަކާތްތެރިވާ ބޮޑެތި ފަރާތްތަކަށް ލިބުމުގެ އެންމެ ފަސޭހަ ވަސީލަތަކަށް ވާނީ އެފަދަ ރަށްރަށުގަ މަސައްކަތްކުރާ ފަރާތްތައް. އެހެންވީމަ ލާމަތޮޅު.ކޮމްއަކީ ކުރިއަށް އޮތް ތަނުގަ ހަމަ ގައިމުވެސް ރާއްޖޭގެ އެހެން މީޑިއާތަކަށްވެސް އެހީތެރިވެގެން ކުރިއަށް ދާނެ ރަނގަޅު އަދި ރާއްޖޭގެ އެހެން ރައްޔިތުންނަށްވެސް ރަނގަޅު މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ވެބްސައިޓަކަށް ވެގެން ދާނެ. ދެން ހަމަ މިހާރުވެސް އެކަމަށް ގާބިލް އަދި އެކަމުގެ މައުލޫމާތު ހުރި، އެކަމުގެ ޚިޔާލާ ވިސްނުން ހުރި ކުދިންތަކެއް މީގެ ތެރޭގަ މަސައްކަތް ކުރާކަން އެއީ އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރާ ކަމެއް. ބަވަނަވަމުން މިދާ ދުނިޔޭގެ ހަމަތަކާ އެއްގޮތަށް ދިވެހި ނޫސްވެރިކަން ފުރަ މާލެ ނެއްޓި، އަޅުމެންގެ އަތޮޅުތަކަށް ދިވެހި ނޫސްވެރިކަމުގެ ފަންނާ އާދަ ފެތުރިގެން ދިޔުމުގަ ލާމަތޮޅު.ކޮމްގެ ހިއްސާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ބޮޑޭ. ލާމަތޮޅު.ކޮމް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެހާރާ މިހާރުގެ އެތައް ޚަބަރުތަކެއް އަޅުމެންނަށް ހަމަޔަށް ގެނެސްދޭ އޮންލައިން އެޑިޝަނެއް ގޮތުގަ. ބަވަނަވަމުން މިދާ ދުނިޔޭގެ ހަމަތަކާ އެއްގޮތަށް ދިވެހި ނޫސްވެރިކަން ފުރަ މާލެ ނެއްޓި، އަޅުމެންގެ އަތޮޅުތަކަށް ދިވެހި ނޫސްވެރިކަމުގެ ފަންނާ އާދަ ފެތުރިގެން ދިޔުމުގަ ލާމަތޮޅު.ކޮމްގެ ހިއްސާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ބޮޑޭ. ލާމަތޮޅު.ކޮމް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެހާރާ މިހާރުގެ އެތައް ޚަބަރުތަކެއް އަޅުމެންނަށް ހަމަޔަށް ގެނެސްދޭ އޮންލައިން އެޑިޝަނެއް ގޮތުގަ.